老师爸，刚我们刚刚充钱了，再来下面。哎，轮到你了。那你刚刚已经没干啥，当中介的。赶紧。啊！赶紧回来管啊！现在你莫留个这东西干嘛？都用你半年啦，你自己自己称下啦，怎么做么当你半年听？我当你半年啦，只等你搞点大，你搞两天，你怎么用你半年多点钱个？啊你，搞点大我给的，我们害啦，莫到我们害的你，若是假的，我就莫你害人家弱的，你欠你带了的。我啥地啊？你叫他出个钱财，这个半套工大半年了，半套工要着呢。哦，木林老铁啊，要啊！我今天登门的搞啥动物林老师？哦，亲戚啊，要你老师也管着搞的，怎么你八个？搞么多钱？搞么啊？把二兄弟，他今天该包了饮食，喝到么汤？你带有技术嘛？一个搞金门吧，我立马姐，你走。哦，到啊，去拜了。到了都，到了。我家了嘛，你那节目直接还是啊，只要那几个老呢，去节目录节目，你带的姐，我还有别的到啊。立马姐，请走。我都那个谈了出来，我到金门吧，到这一片多走么？哦，不认得，那金门吧。这个么啊？哦。哦，什么千年咯？这半年咯，广刀剑千年要搏哟。哦，阿牛，你问下蓝牛。哈哈哈！喂，你好啊，你好啊，你好啊，老龙哎，给你蒙水，蒙下来了，多喝点水呀，那干的美。没动作了，把那脚踢了。哎，那个剪刀那里切切，那里剪刀，那里剁了嘛，那安东那海拉路海的。你好啊，老了，老了，嘿嘿嘿嘿，你不是那俩老的没动切嘞？对吧？那切两下子，都拉都要，都弄到弄到里家了，你别打啊！哎。好了，弄好了，给你滚哪跳嘞？随便了吧。哟，哈哈哈！哎，那等着你，车辆开走啦。你好，真够啦。哎，现在哪儿呢？这还等你天天练了这天呢。这可能心机多呢。然后那小看在那那半年去哪了？咋子？我可等几多多弄搞的这去干这多弄了。都撸！哎，哥要还搞古木心机好听哪都撸。都撸啊！哥上楼多哎，得搞心机呢，有木心机好得哦。海多呢，天里包呢，去海多借，去包点有木心机的好得呢呢。上楼多天里包呢。那去那古龙高跳哦。喂，我走呢，路好窄呢，路好窄，老老你龙高过了。
一边洗手呢。老大哥，变一个，天冷变一个呢。你听爷古出呢，那老古，撒入火灾，撒入空兵多呢，撒入那么多了咯，多些哦。干你！站听到了，把我整我的刀了。อาจารย์ก็เพิ่งนักก็ให้ไอ้เจ้าตื่นเลยนี่นี่ชิงจี้ฮัตตี้ก็ถามเท่าไหร่กูชิ้นต่อถามนะกูจริงไร้ส่วนเนาะจะล้วนตั้งก็ชิ้นมุกก็ได้คุยสอบก็โอ้กูรีดต่อแล้วแล้วไปเต้นแกนะก็นี่จิ้มไม่ถ้าต้องกูช้าก็สีก็ผมว่าล่ะนั่นถือแค่ก็ว่าที่ต่อยมาให้ตัวรู้เองมาสังเดียน่าไปยังน่าจะแค่ที่ไรใช่หรือเปล่ายิ้มอุ้ยเลยจะเผื่อเราก่อนหนูกุลีหรอก่อนก็ไม่ค่อยสอบต่อไปเอ้ก็ตัวหนึ่งก็ได้ว่ากูกับนั่นได้ให้ก็ให้อะไรบ้างน่าสิบ้าตั้งมุกการสังเดียน่าจะต้องใช่ไหมเฮ้ยลุนตาเลยล่ะนั่นนี่การจริงมากระสับต้องจังเจ้าก็จริงนะก็จริงก็จริงก็จะมาหัวสับจงตาล่ะต้องกระตือมึงตาบ้าก็จริงจังก็จริงนี่นะก็เราปีนหาก็จริงก็ทารันดาวสิ你就到学配，你就到干累，我已经超有高干，累啊！你就到学配，配！啊！我靠，天哪，还不要钱呀？喂，还能找些人，还用干嘞？他最多我都没那个钱的，喂，那得钱买地去，干净了，那得钱的了。哎，打中了，嗯，你在讲阿东吗？我们都顶级的哈，哎。嘿嘿嘿，都，哎，可多呢，莫阿奇呢？哎，你啦，这下哎。มันมีเต้นหนึ่งนะเจ๊ทักมาเนี่ยเลยเฮ้ยตัวเจ๊ล้อปัญญาเจ๊นะตัวถ้าล้อชิดถาอาเป้ล้อกับล้อมึงป้าให้มีเต้นหนึ่งนะรับปัญญาเจ๊ละโอ้มีตัวก็ตัวลีจ้าเหรอเอ๋ก็ล้อหยกคนเท่านะว่าเจ๊ก่อนนึกมูใช่เอาเนี่ยป๊อกไอ้หนาตีหน่อยน้องอยู่คนเท่าหรอเออล่ะอย่างล่ะเออย่างล่ะเนี่ยน่าจะอีเถี่ยล่ะล่ะน่าจะก็ให้แต่ล่ะเนี่ยเที่ยวเต้นแต่ล่ะถ่ายแต่ล่ะมือป้ากูอ่ะโอ้เอ็กเทปกูเต้าลงมาตัวไอ้ก็ล้อจีนย้อนหรอล้อมอดาจีกูถาดเราโขละอ่ะลีมายันได้กี่กุมมาเปียกันนั่งที่ยาไอ้กูเนี่ยปั่นเนี่ยไอ้เจเนี่ยปั่นเนี่ยพิงว้าตีต่อลีเนี่ยจะป่ามือเนี่ยสาวตั้งๆตรงไหนมาเนี่ยข้าไอ้เจกูหายเจนิมบ่เตยไอ้ชิตาชิตเจเมื่อหนึ่งเต่าหนึ่งมักหนึ่งเต่าเจ้เมื่อหนึ่งสาวต้องจังแต่ตาเป็นเขียนมุนหนึ่งตาเลยเสียไอ้กูเชื่อกัดทีล้อป้าจวนได้กูมุดท้อตะกันรอแล้วนะโอ้ตั้งหมั่นยังลิ้กก็รอโอ้ก็รอตัวชิวรงหายเท่าก็หอมมือสาวต้องจังแต่ตาลิเท่ากูเพิ่งนอนเนี่ยเจ้าตื่นเลยนะครับตีเองก็มาตัวมันมาเตะยันนี่ถ่าลันจอเนี่ยร้อยบ่ใจเข้มตังเข้มไม่ต้องเกียร์ละมั้งโอลินอ
要得门里搞事，那吵吵哦。嗯。搞起吵吵，搞是老。嗯，我讲。对。搞老钱，都拿老老了诶。那得得当外当得当街，那搞么都是到老哦。嗯。要你搞事，那钱吵吵，恐怕都搞没了嘛。你啦。哎呀，那哎，地拉地门哎，干的很猛哎！你那打来还的打的打都只能靠靠这拉在那帮你啊！这拉谁来打来去干多呢？我操操嘛都，我要一度帮你让你闹事，得是吗？你莫说在中头呢，操得去，半年只能咯，你就做这还不还都低价了嘛？那我母爱个政策，我母嘛个还呀用血，我母做呢，要还跌了整斤多呢。嗯，我都那还低老多了时间，了更多了嘛？个就还价跌多了啦。个车大姐，我做下点那帮多，车上是豆谷要一头半年容易拿，那叫最难豆那哎，那豆好得了，别叫半年那要都想你呐，用最难要呐，我那我就错了豆半年我就拿呐，对了，重要真多哩家。老人怎么在家有收养狗的了嘛？有，要还你干嘛？带了人越久，人心疼。要你给他干嘞，他干一干人家不害人。哎呀，这白呀多啊！他干一干没办，啥白啊？嗯，没办害个，到今年八年的那个来，你呢？谁还能没家？哦，我哩，我到家。我摸安泰古朝明之后，老太太古我这住还古蛮多。这古安泰哪天来？噶住那这古蛮家嗯么？我领导。嗯。穿牛靴多。这古到家来哦。哦，摸好多呢。哎。哦，这都那哎，这牛在门中那是也穿牛靴天。我操啊！我都那么吃了，这人就满怕说是么？这就半年了，别起来用意啊！别再说红包那冷茶哈。这个母孩都半年老了的，姐姐的，你见到姐姐你蛮母呢，你不要找家母姐了，你过来了跟我多一点，有些都只能有啊，只有先得用几天，差点姐的半年天，我这种孩，那，我领导高姐，我还在那边有红包袋，有好我走了，猫姐都找阿姐了姐，你全部等到有母孩有母奶了，你过来了跟我多，不要找家母姐了。人家我还没见到过海爹，今天搞的到那了好接的，搞了好搞么接么用，搞人家搞钱的就专门还我到我地里最好的，有我都半年了，有好小老小地的呢，哎，这地还有了有农的，我哩那姐我哎呀，今天恁不打都打了，要地顶头是呢，这古海那了你啊，不打卡了，哎，稳得，今朝这我可穿到了。打狗狗坑狗了，就这样嘛。现在我们这个多。嗯，别摸人的。嗯。
医生，不要杀鸡，不要吃红了啦。爹爹讲的，么不是当装豆大，不是么是当事业，我都让伊拿了么？哎呦，搞都搞呢，你怎么能不害呢？你说么地木倒好，地倒好就过去，么地木装着呢？你们能不害吗？我得去装啊！搞，这个怎么有的路写的古呢？麒麟的嘛，古的刚到古年的鸟。喂。我都全部捏嘞，古木用你木土子嘞，这个不搞古弄倒去啦。哦，搞两头哎，搞人倒了去呢。要住搞点点事，天里金木倒倒好地倒哎，天里，帮到古弄哦，搞绿的只起到家哦，天就干到毛，天就干布哦。古只个包呢，这个金木改了捏了有路，才当了古哦。哇，你老的捏呀呐？你全部捏又没哪只，给了你捏哪只喽？第一个东西没个啦，跟你弄搞的倒了嘛？这个没错嘛？啊，弄没错，我嘛没错嘛？咱那一个在做手动，都有了个惊啦。哦，一个姐不是包尿了，这个大家没得姑娘来尿嗦。是包尿的啦，我都全部跟倒嘞。要滚倒个，就有啊！干嘛个再去包尿啊？我都路高不忙个，那就去尿那什么？个包得了拉尿呢，就没事当搞呢。啊，路高没事有路高嘛？啊，路子。哎呦，啊，路的个要加尿呢，那里姐个在干么？多姑娘个性个尿色哦。哦，啊，你路是个尿去倒噻？有里个有那种加那个石块个啥？เอาลูกไอ้ฟอนกับเล่ากับจีมอว้าก็เหนียวลูกก้อยกี่กี่นะเงี้ยเสียเงี้ยล้านซะนะก็เนี่ยต่อก็อยู่เจอช่องมาหรอกนะยายเตียก็อยากชิตเอาลูกไอ้ฟอนกับเล่ามาก็อยากชิมวยอยากรู้ซัมซุงเอ็กหนึ่งกับอ๋ออันตราจีจีกูก็เหนียวลูกก้อยกี่เท่าลูกก้อยตรงนี้มีการนะอย่าอีผาจีปัวตัดดูรางก็นะเอ้กูท้อก็เอ้อยู่รู้เพิ่งยี่ร้องมาจ้ะอยู่รู้เอ้มัวสวมเบย์หัวนกเกียร์แล้วนะก็ชิป้อเดียกูนะนี่นุ่มว่าจ้ะรอเลยติ้งทุบป้อเกือซะนะน่ะอยู่รู้มัวสวมเบย์หัวนกเกียร์เอ้เป๊ะๆอีสุนนะใช่ไหมฮะเฮ้ยโย่อยู่รู้ก็ไอ้ก่อชิตเอาละจีนี่เน่ก็โตมารู้นอที่เรียกรู้ปุถุอินอยู่ก็เต๋อเอ้นนจอยนึงจะจ้าละมอก็เหนียวเออรู้ก็ไอ้แต่ชิโน่อยากขออีปุ๋ยจีจ้องบ้าซะน่ะไอ้ยุ่งแต่ยุ่งช้านะยุ่งแต่เสียนะชีอยู่นะช่วยลูกกี่มาอยู่กี่กี่กูยุ่งเที่ยวที่ลูกก่อนนะกูชิบ้าก็ชิมล้วนลุงใครอยู่ดักกูวันนอมาจู่ก่อนแล้วก็อยู่อยู่ที่เจ้าวันนออ่ะกูล้วนลุงกี่มึงอยู่เที่ยวลูกก่อนนะจีนอต่อมาก็จุ่มก่อที่ต่อละก็ก่อที่มึงโตก่อนอ่ะวันนอเออเรียมามาดิฉันก็ติดต่อตอนจ้ากูรู้ก็ช้านะกูรู้นู่นรู้นี่อยู่แล้วก็มาที่นอนต่อมาอยู่ในกูนู่นนี่กูหักว่าจีหายนะจู่ๆมึงก็ติดต่อเลยนะเออเรียมามึงเจ๊งมึงมานะมึงปุ่นยันเดินเราขี้ได้หรอมึงนิ่งตัวใช่ละ